9 เหนือ เดือน 7 ใต้ แฮมอันนี้ 3 ค่ำ พร่ำว่าเป๋นวันจันทร์ ต๋ามปกติจะได้ฟังธรรมเตสนาปื๊นบ้านปื๊นเมือง มรดกธรรมปื๊นเมือง ของหลวงพ่อสังวรศีลาภิรักษ์ วัดไตรมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ต๋ามปกติเปิ้นเนาะ แต่วันนี้ก็อาตมาภาพก็มาดำเนินรายก๋านแตนเปิ้น ก็เลยจะเอาสาระต่างๆ เนี่ย สัญญาณเปิ้นบ่มาหาดีเจ เจเจว่าสัญญาณเปิ้นบ่มาต่อได้ก่อ อี้วะ อ้าว ก็ไหนๆ ก็ไหนๆ กั๋นเนาะ เมินๆ ไหนปะเตื้อง เออ เมินๆ ไหนปะเตื้อง เมินๆ ไหนได้อู้เนาะ ก็เลยมาอู้มาจ๋าศรัทธาญาติโยม จะไปใก้กั๋นเตื้อ เออ ศรัทธาญาติโยมนะ นี่ตี้ต่อเติมขึ้นมา ตี้ฮับสัญญาณขึ้นมากับน่านฟ้าเรดิโอ โยมรุ่งนิรันดร์ ปันดอนตองเนาะ แล้วก็บ้านทุ่งเรดิโอ ป้ออุดม แล้วก็หลายสถานีตี้เปิ้นฮับสัญญาณช่วงตี 5 ชุมชนคนเหนือเขื่อนก็ยังฮับอยู่เนาะ อำเภอฮอดนะ ชุมชนคนเมืองลี้ ป้อครูเสน่ห์ จีนาจันทร์ แล้วก็สีคำเรดิโอ จังหวัดน่าน แล้วก็หลายสถานีอยู่เน่อตี้เปิ้นฮับในช่วงตี 5 เถิง 6 โมง 7 โมง แล้วก็แดนดินถิ่นล้านนาก็ยังจัดอยู่ เปิ้นก็ยังฮับสัญญาณอยู่เนาะ ป้อรุจิสมบัติ เงาคำเนาะ วันนี้นะ รายก๋านก็มาราธอนเน่อ มาราธอนขนาดละวันนี้ เมื่อมาปะกั๋นแล้วก็บ่หื้อได้คลาดแคล้วเสียเวร่ำเวลา วันนี้ก็จะเสนอเอาในเรื่องของช่วงเข้าพรรษา ช่วงใก้เข้าพรรษา ช่วงใก้เข้าพรรษานี่ก็จะมีเรื่องเล่าหื้อกั๋นฟังอยู่ นะ ก็เกี่ยวกับก๋านถวายผ้าอาบน้ำฝน หรือว่าผ้าสาดกอาบน้ำฝน เปิ้นมีบัญญัติมาตั้งแต่เมื่อใดนี่นะ บางทีอาตมาก็เล่าไปกู้ปี๋ แต่ว่าศรัทธาญาติโยมตี้เปิ้นบ่ได้ฟังในช่วงนั้นก็มีปะเลอะ ตี้เปิ้นบ่ได้ฟังช่วงนั้นก็มีปะเลอะปะเต๋อ เฮาก็เอาปิ๊กมาเล่าต่อกั๋น เอาปิ๊กมาเล่าสืบลูกสืบหลานไป ก็คือก๋านถวายผ้าสาดกอาบน้ำฝน ก็มีสมัยพุทธกาล นางวิสาขามหาอุบาสิกา เป๋นผู้ตี้ว่า โอ้ เปิ้นอุปถัมภ์อุปถากพระสงฆ์องค์เจ้าในสมัยนั้น มีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เปิ้นเป๋นโยมอุปถัมภ์อุปถากแต๊ๆ สำหรับนางวิสาขา เปิ้นนิมนต์กำนึ่งนี่ โอ้ บ่ใจ้ว่านิมนต์น้อยๆ เน่อ นิมนต์พระสงฆ์องค์เจ้ากำละ 500 กา 1,000 รูปกานะ แล้วเปิ้นไปเนี่ย เปิ้นจะบ่ใจ้ไปมือเปล่า เปิ้นมาวัดมาวา เปิ้นก็บ่ได้มามือเปล่า โดยเฉพาะเปิ้นมาตานตี้สามเณรวัดสันเหมือง เปิ้นก็บ่ได้มามือเปล่า เห็นหรอ โอ้ ยังตั๋วตาน เออ นางวิสาขานี่เปิ้นก็มีน้ำปานะกา ถ้าเป๋นช่วงอาหาร ช่วงเจ๊าเปิ้นก็จะนำเอาภัตตาหารมาถวาย ถ้าเพลเปิ้นก็จะนำภัตตาหารมาถวาย ถ้าช่วงบ่ายก็จะเป๋นน้ำปานะ เนี่ย เปิ้นก็จะ เนี่ย เปิ้นก็จะมีก๋านมา เปิ้นบ่มาวัดมือเปล่าเนาะ เณร ฮะ คลื่น 104 เปิ้นฮับสัญญาณหื้ออยู่เด้อครับ อ้าว คลื่น 104 ขอบคุณท่านอาจารย์ ท่านพระครูสมุวิสุวัฒน์ วรกิจโจ นะครับผม นี่ก็ศรัทธาญาติโยม นางวิสาขานี่เปิ้นก็ถือว่าเป๋นมหาอุบาสก อุบาสิกาเนาะ และในครั้งนั้น นางวิสาขาเปิ้นจะนิมนต์ภิกษุสงฆ์ อันมีพระพุทธเจ้าเป๋นประธาน ไปฮับ ไปฉันตี้บ้านเปิ้น เปิ้นก็ใจ๊คนใจ๊เนาะ นางวิสาขาก็ฟั่งห่อขนม ห่อขนมจ๊อกพ่อง ข้าวต้มพ่องเนาะ ห่อขนมสารพัดนะ มีเผียวทองหยอดฝอยทองปุ้น เปิ้นจะไปนิมนต์ เปิ้นก็จะ วันพูกเปิ้นจะนิมนต์พระพุทธเจ้า แล้วก็ภิกษุสงฆ์ 500 รูป มาฉันตี้บ้านเปิ้น ในครั้งนั้นก็ใจ๊คนใจ๊ไป วันนั้นฝนก็ซ้ำมาตกเหีย ฝนก็ตกนักตกหนา เอา นางวิสาขาก็ใจ๊คนใจ๊ ใจ๊สาวใจ๊ บอกว่าสูเขาไปนิมนต์พระพุทธเจ้า แล้วก็ตุ๊เจ้าภิกษุสงฆ์ 500 มาฉันตี้บ้านแม่เน่อ ไปเอาจ้องไปเนี่ยนะ สาวใจ๊ประมาณสองสามคน ก็ปากั๋นไป ปากั๋นไปเถิงตี้หน้าวัดเนาะ น่าจะเป๋นวัดพระเชตวันนะกะฮะ อาตมาก็จ๋ำบ่กล้าจะตั๊กจื้อ น่าจะเป๋นวัดเชตวันนะ ถ้าว่าใผฮู้ก็บอกตวยเน่อ ไปเถิงตี้หน้าวัดเนาะ ก็ไปหันใส่ตุ๊เจ้าภิกษุตังหลาย อาบน้ำฝน โดยบ่มีอะหยังปิดมิดก๋ายาเลย ศรัทธาญาติโยม อาล่างช่าง ล่ามก้ำเล่มเก้ม ปากั๋นเล่นน้ำฝนอย่างสบายอกสบายใจ๋ว่ะ เอาละ กิ้งเกือก กิ้งเกือกกั๋นไปมา สาวใจ๊ได้หันก็อายแหละ สาวใจ๊ตังหลายไปหันก็ เนี่ยได้ จะอุ๊ย ไปหันก็จะอุ๊ย ปากั๋นฮำฝนปิ๊กมา นางวิสาขาก็บอกว่า สูไปนิมนต์แล้วกา บ่ได้นิมนต์เตื้อเจ้าแม่นาย เนี่ยหยังอ่ะ ก็กูหื้อสูไปนิมนต์ตุ๊เจ้าตังหลาย แล้วก็พระพุทธเจ้าอ่ะ ยังบ่นิมนต์ มันมีหั้นอย่างนะแม่นาย เจ้าอู้บ่ได้ เออ เนาะ ไป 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 ไปใหม่ นางวิสาขาก็ใจ๊คนใจ๊หมู่นะ ใจ๊สาวใจ๊หมู่นะ ไปใหม่ ไป ไปนิมนต์หื้อจ๋นได้เน่อ ไปแถม โอ้ ตุ๊เจ้าก็ยังบ่เลิกเล่นน้ำฝนเตื้อ โอ้ ต๋อนสมัยนั้นฝนถ้าจะตกแบบบ่ยั้งอะเนาะ ถ้าจะตกซึงอะเนาะ ฟ้ายังบ่ขะแล่มเนี่ยกำเนาะ เอา คือฟ้าขะแล่มเนี่ยกำเนาะ ฟ้าขะแล่มนี่มันแตกกระตึงๆ อยู่เนาะ ตุ๊เจ้าตังหลายก็ยังคงเล่นน้ำอยู่ เล่นน้ำฝนหั้นน่ะ นางสาวใจ๊ตังหลายก็ไปหันเข้าใส่กับ สบต๋ากั๋น จะอุ๊ย ปากั๋นปิ๊กมา นางวิสาขาก็ สูนิมนต์หรือยัง บ่ได้นิมนต์เตื้อนะแม่นาย เอ๊ะ อย่างใดกั๋นแห ใจ๊ไปสองเตื้อก็บ่เป๋นผลอย่างใดนี่ ใจ๊ไปก็บ่เป๋นเรื่องเป๋นราวนี่ ไป ไปใหม่ เออ กำบ่ได้เรื่องอย่าโดนไม้แส้นะ นี่เหรอ สาวใจ๊ของนางวิสาขาก็ไปแถม โอ้ อินดูเขาแต๊ นางวิสาขาก็บ่อินดูเขา บ่กั๋วเขาเป๋นหวัดกะฮะ เออ เนาะ ไปแถมเมาะ ไปแถมก็ยังตุ๊เจ้าตังหลายก็ยังเล่นน้ำกั๋นอยู่ เล่นน้ำฝน โอ้ย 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 ก็อย่ามา เขาอย่ามาม่วน ลางเหลือก็เล่นน้ำฝนนะแต๊ เออ สาวใจ๊หมู่นั้นไปหันเข้าใส่กะ เอาแถมละอี่เฮ้ย อู้กั๋นนะ สาวใจ๊อู้กั๋น เอาแถมละอี่เฮ้ย ปะแถมแล้วจะอุ๊ย เออ เอาปิ๊กมา ปิ๊กมา นางวิสาขาก็ถามว่า เรียบร้อยละกากำนี้ บ่ได้นิมนต์เตื้อนะแม่นาย มันเป๋นอย่างใดอี่หมู่นี้ ใจ๊ไปก็บ่เป๋นเรื่องบ่เป๋นราวอย่างใดเนี่ยฮะ มันเนี่ยหยัง เออ มันเจ้าเขาบ่จ้างบอกนะแม่นาย มันมีหั้นอย่าง มา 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 เอาจ้องมา กูจะไปคนเดียว อี่หมู่นี่ใจ๊กุ้งไปหาหนอง ใจ๊ไปเมื่อใดก็บ่เป๋นท่า เอาเดี๋ยวปิ๊กมาก่อนเนาะ กูจะไม้แส้ฟาดนะ เอาผ่อหม้อข้าวต้ม หม้อขนมหื้อกูตวยเน่อ ผ่อหม้อห่อนึ่งกูตวยเน่อ เดี๋ยวกูจะปิ๊กมาจะลงโต้ษสู อี่หล่อ นางวิสาขาคาดโต้ษสาวใจ๊ มันเป๋นอย่างใดไปล้ำไปเหลืออีกอะ นางก็เปียจ้องก็ไปแหละ ไปตึงฝนนั่นนะ ใจ๊กู ใจ๊สู ใจ๊กูดีกว่า นี่หล่อ ไป เป๋นว่าไปเข้าไปหน้าวัด ไปหันใส่กับตุ๊เจ้า มื้อนี้ก็ยังบ่เลิกเล่นน้ำฝนเตื้อ ก็ยังคงเล่นน้ำฝนกั๋นอยู่ โอ้ ฝนก็ยัง ฝนสมัยนั้นมันจะตกอย่างใดไปล้ำไปเหลือ เฮาก็บ่ฮู้เนาะ ตุ๊เจ้าตังหลายก็ยังคงเล่นน้ำฝนนั่นนะ กิ้งเกือก กิ้งเกือก อะล่างช่างเนี้ยนะ นางวิสาขาก็จ้างอย่างใดอะ เอ๊ะเข้าใส่ เตะมือ เอ๊ะเข้าใส่ เอ๊ะ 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 ตุ๊เจ้าหมู่นั้นก็บ่สนใจ๋ บ่ฮู้เรื่อง คงเล่นน้ำฝนกั๋นอย่างสำเริงสำราญ โอ้ นางวิสาขาก็แป๋งมือหื้อ เอ๊ะ หื้อเข้าใส่ เอ๊ะ เอ๊ะ ก็ยังบ่ฮู้เตื้อนะ ตุ๊เจ้าตังหลาย ก็ยังคงเล่นน้ำฝน นางวิสาขาก็เลยเลี่ยง เลี่ยง เลี่ยงไป ไปเฝ้าพุทธเจ้า พุทธเจ้าว่า วิสาขา เธอมาหยังต๋อนฝนตก โอ้ ข้าแต่พระบิดาเพคะ เนี่ย เพราะว่าเปิ้นถือพระพุทธเจ้านี่เป๋นป้อบุญธรรมของเปิ้นลอ นางวิสาขา ข้าแต่พระบิดาเพคะ วันพูกนี้หม่อมฉันขอนิมนต์พระบิดา แล้วก็ตลอดจ๋นเถิงภิกษุสงฆ์ 500 รูป ไปฉันตี้บ้านของหม่อมฉันเน่อเพคะ ได้เลย เฮาฮับ เฮานิมนต์ อานนท์ นี่ลอ เปิ้นก็ถามพระอานนท์นะ อานนท์ พรุ่งนี้คิวว่างก่อ พระอานนท์บอกว่า ว่างพระเจ้าข้า เอาว่างเฮาไปเน่อวิสาขา วันพูกเฮาจะไป พระบิดาเพคะ หม่อมฉันขอถือโอกาส ถวายผ้าสาดก ผ้าอาบน้ำฝน แก่ภิกษุสงฆ์ได้ก่อเพคะ เพราะเหตุใดหรือ เธอจงกึ๊ดจะถวายผ้าอาบน้ำฝนแก่เขา ก็ขอพระบิดา ไปทอดพระเนตรผ่อตี้หน้าวัด ในวัดนี่ ก๋างข่วงวัดนี่เพคะ พระพุทธเจ้าเปิ้นก็ไปทอดพระเนตร เปิ้นก็ไปส่องผ่อ ไอ้ยา อาเตื้อ ไอ้ยา อาเตื้อ สี่เลี้ยวอ่ะ ต๋ายละกู ตุ๊เจ้าตังหลาย โปธมมีเหลือละ เหลือก้าชุดวันเกิดเล่นน้ำฝน เอาละวิสาขา เฮาอนุญาตหื้อเธอถวายผ้าอาบน้ำฝนแด่ภิกษุตังหลายได้ ขอบพระทัยเพคะ หม่อมฉันทูลลาแล้วนะเพคะ ว่า หม่อมฉันทูลลา เปิ้นก็ลา ก็ตุ๊เจ้าตังหลายนะ ก็ยังคงบ่ออกจากน้ำฝนเตื้อ โอ้ ระวังเขาเป๋นหวัดนะมึงเฮ้ย ก็ยังเล่นอยู่ นางวิสาขาก็อย่างใดเนี่ยฮะ โอ้ ตุ๊เจ้าตังหลายอย่ามาเล่นน้ำกั๋นอย่างใด ก็เลยว่า เอ๊ะ เอ๊ะ ม่วนแต๊ เอกะเนาะ ม่วนกั๋นนักกั๋นหนาก้า เอกะ เอิ้นตุ๊เจ้าตังหลาย ตุ๊เจ้าตังหลายสะดุ้งแหละ โอ้ โตปากั๋นแหงนหน้าขึ้น โยมแม่ โยมแม่มาตั้งแต่เมื่อใด มาตั้งแต่เมื่อใด โยมแม่หื้อสาวใจ๊มา ไปว่า โธ่ ตุ๊เจ้าอย่างว่าอย่างอี้ มาเล่นน้ำฝนกั๋นบ่ฮู้เรื่องฮู้ราว แม่มา แม่ใจ๊คนใจ๊มาสามเตื้อ ก็บ่ออกจากน้ำฝนเตื้อ แม่มาก็ยังว่าเล่นน้ำฝนกั๋นอยู่ เอ๊ะ เข้าใจ๋อย่างใดก็ได้ จ๋นแม่มาบ่าเดี่ยวเนี่ย อ่ะ โอ้โธ่ ตุ๊เจ้าตังหลายอายแหละ วันพูกนี้หื้อไปนิมนต์ไปบ้านแม่เน่อ นี่กะ บางต๋นก็ไป บางต๋นก็บ่ไป มันตึงโล่นเข้าห้องก็ปิดประตู๋ บ้มบ้าม บ้มบ้าม ผ้ามีนุ่งเนาะ อลังช่าง ศรัทธาญาติโยมกึ๊ดเอาสภาพเน่อ กึ๊ดเอาสภาพนะ มันบ่น่าผ่อน่าคอยเนาะ ตุ๊เจ้าตังหลายโล่นเข้าห้องก็ปิดประตู๋บึ้งบั้ง บึ้งบั้ง เถิงวันพูก ตุ๊เจ้าตังหลายบางต๋นก็ไป บางต๋นก็บ่ไป อายนางวิสาขา แต่ก็ขัดพระพุทธเจ้ากับพระอานนท์บ่ได้ พระอานนท์ว่าต้านตังหลายนี่แหละต้องไป จ๋ำเป๋นได้ไปแหละ เมื่อไปแล้ว นางวิสาขาก็ได้ถวายภัตตาหาร ถวายจังหันเจ๊า เมื่อพระพุทธเจ้าแล้วก็ภิกษุสงฆ์ตังหลายหื้อปอนแล้ว นางวิสาขาก็เลยถือโอกาสถวายผ้า เป๋นผ้าอาบน้ำฝน แด่ตุ๊เจ้าตังหลาย ว่าต่อไปนี้ ถ้าจะอาบน้ำฝน ก็ขอหื้อมีผ้าสาดก มีผ้าปิดร่างก๋าย เปียะจ้างมัน เปียะก็ตากได้ ต่อไปนี้จะไปเล่นอลังช่างอย่างอั้นเน่อ พระพุทธเจ้าเปิ้นก็ตำหนิติเตียน ว่ามันบ่งามบ่ดี ต่อไปนี้ต้องมีผ้าอาบน้ำฝน ตั้งแต่นั้นมาเปิ้นก็มีก๋านถวายผ้าอาบน้ำฝน ศรัทธาญาติโยม จ๋นเถิงมาเถิงปัจจุบันนี้ ปัจจุบันนี้ก็ ถ้าถวายเตียนจ๋ำนำพรรษา แล้วก็มีถวายผ้าสาดก เปิ้นเรียกว่าผ้าสาดก ผ้าเนื้อดี ผ้าอาบน้ำฝน เรียกว่าผ้าสาดก สาตกะ สาดก ผ้าอาบน้ำฝน เนาะ ทีนี้อันนี้ก็เป๋นเรื่องของต๋ำนาน เรื่องของตี้อาบน้ำฝน ผ้าอาบน้ำฝนตี้ เถิงมันจะยืนยาวมาเถิง 2,500 กว่าปี๋ แต่ว่าก็ยัง ศรัทธาญาติโยมก็ยังนิยมฟังกั๋นเรื่องต๋ำนานเก่าๆ ต๋ำนานพุทธกาล ต๋ำนานก๋านถวายผ้าอาบน้ำฝนเนี่ย อาตมาก็เอามาเล่า อันนี้ เกล้ากระผมก็ต้องขอบคุณพระเดชพระคุณหลวงพ่อสุนทรปัญญารัตน์ วัดป่าฮกฟ้าเน่อ ตี้เปิ้นหื้อมา เปิ้นเกยมาเล่าออกอากาศเมื่อสมัย 10 กว่าปี๋ตี้ผ่านมา ต๋อนตี้เปิ้นจัดอยู่ตี้วัดดอยน้อย สนทนาภาษาธรรม เปิ้นเกยเอาเรื่องนี้มาเล่า แล้วเปิ้นก็บอกคือกับอาตมาว่า ลูกเหย ขอถ้าลูกจ๋ำเรื่องตี้ป้อเล่านี้ได้นะ ขอลูกเอาไปเล่าทุกพรรษาเน่อ หลวงพ่อสุนทรปัญญารัตน์เปิ้นว่าอั้นนะ เปิ้นว่าถ้าลูกจ๋ำเรื่องตี้ป้อเล่าได้เนี่ย ลูกเอาไปเล่าทุกพรรษาเน่อ ก่อนจะเข้าพรรษาหื้อลูกเล่า หื้อศรัทธาตังหลายฟังเน่อ เรื่องตี้ป้อเล่ามา กระผมก็ขอบคุณพระเดชพระคุณหลวงพ่อนักๆ นะครับ ศรัทธาญาติโยมสาธุชนตังหลาย ญาติโยมตี้เตรียมตั๋วเตรียมใจ๋จะไปฟังธรรม เตรียมตั๋วเตรียมใจ๋จะไปนอนวัดนอนวาเนาะ เข้าพรรษานี้นะ อาตมาก็เน้นย้ำบ่อยๆ อาตมาเน้นย้ำบ่อยๆ ว่าใผตี้ตั้งจิตตั้งใจ๋จะลดละเลิกอบายมุขต่างๆ บ่ว่าจะเป๋นสุรา บ่ว่าจะเป๋นยาเสพติดต่างๆ ใผลดละเลิกได้เป๋นบุญเป๋นกุศลในพรรษา เปื้อถวายเป๋นพุทธบูชา ธรรมบูชา สังฆบูชา ถวายเป๋นบุญเป๋นกุศลแด่องค์สมเด็จป้อใหญ่ของเฮา ก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า แม้เปิ้นจะปรินิพพานไปเถิง 2,567 ปี๋ตี้ผ่านมา แต่ว่าคุณงามความดีตี้สมเด็จพ่อฝากไว้ น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ ทันสมัยและใหม่เสมอ ทันสมัยและใหม่เสมอ บ่เก่าค่ำคร่า ทันสมัยใหม่เสมอสำหรับกำสอน พระธรรมกำสอนตี้สมเด็จป้อได้ฝากไว้ 2,500 กว่าปี๋ เฮาก็ยังได้ฟังกั๋นมาจ๋นเถิงปัจจุบัน ตี้ไหนมีพุทธศาสนา ตี้หั้นก็จะมีน้ำธรรมกำสอนของพุทธเจ้า ศรัทธาญาติโยม ตี้ไหนมีแหล่งพุทธศาสนา ยังนับถือพุทธศาสนาเป๋นศาสนาประจ๋ำชาติ เฮาก็จะได้ฟัง จะได้ฮู้เฮียนฮู้ เกี่ยวกับเรื่องพุทธศาสนาของเฮา พุทธประวัติพ่องอะหยังพ่อง เฮาก็จะได้มีโอกาสตี้ได้ฮ่ำได้เฮียน ธรรมวัตรปื๊นเมือง ธรรม 84,000 พระธรรมขันธ์เนี่ย บ่ว่าจะเป๋นธรรมชาดก บ่ว่าจะเป๋นธรรมบรรยาย บ่ว่าจะเป๋นธรรมกถึก ธรรมกถาต่างๆ ปาฐกถาต่างๆ ก็ล้วนแต่ว่าเป๋นพระธรรมตี้พระพุทธเจ้าเปิ้นประทานหื้อไว้ แล้วก็มีพระอานนท์เป๋นพหูสูต พระอานนท์เป๋นพระอนุชา เป๋นเรียกว่าน้อง เป๋นลูกปี้ลูกน้อง แต่เปิ้นถือเป๋นน้องเนาะ พุทธเจ้าเปิ้นก็ถือเป๋นน้อง พระอานนท์ถือว่าเป๋นน้องของพุทธเจ้า แล้วพระพุทธเจ้าเปิ้นก็ตั้งต๋ำแหน่งหื้อเป๋นพระอุปถัมภ์อุปัฏฐากพระพุทธเจ้า แล้วก็เป๋นพหูสูตตี้มีความจ๋ำเป๋นเลิศ พระพุทธเจ้าจะไปเตสน์ตี้ไหนก็จ้าง จะต้องมาเตสน์หื้อพระอานนท์ฟัง พระอานนท์จะเก็บใส่หมอง พระอานนท์จะเก็บใส่หมองไว้ เก่งมากพระอานนท์ ถ้าเป๋นบ่าเดี่ยวก็ฮ้องว่าหยัง มนุษย์คอมพิวเตอร์ แหนนี่ได้โน้ตบุ๊ก เฟซบุ๊กบ่ได้กิ๋นละ โน้ตบุ๊กบ่ได้กิ๋นละ คอมพิวเตอร์บ่ได้กิ๋นละ พระอานนท์ถ้าอยู่อย่างสมัยนี้ พระอานนท์จะเก็บข้อมูลต่างๆ ไว้ เป๋นแบบอย่างของสมองกลเลยอะ เนาะ อันก๋านปฐมสังคายนาธรรมครั้งแรกเนี่ย จะต้องหื้อพระอานนท์ได้สำเร็จอรหันต์เนี่ยก่อน เมื่อพระอานนท์สำเร็จอรหันต์ จึงมีก๋านสังคายนาธรรม แล้วหื้อพระอานนท์เริ่มเล่าธรรมตี้ไปจ๋ำจากตี้พุทธเจ้าเปิ้นเตสน์มาจากตี้ไหน ธรรมเรื่องนี้เกิดมาตี้ไหน ธรรมเรื่องนี้มีพระพุทธเจ้าอยู่ตี้ไหนเล่า พระอานนท์จ๋ำได้หมด โอ้โห ศรัทธาญาติโยม เฮายังบ่ได้เกิ่งเปิ้นนะ แก่งก็บ่ได้ กิ่งก็บ่ได้ ก้านก็บ่ได้ ใบก็บ่ได้เตื้อ พระอานนท์นี่ถือว่า โอ้โห คอมพิวเตอร์ชัดๆ อะ มีคอมพิวเตอร์ไว้นึ่งเครื่องเลยสำหรับพระอานนท์ จ๋ำได้ แต่เปิ้นสำเร็จจ๊า เพราะว่าเปิ้นมาอุปถัมภ์อุปัฏฐากพุทธเจ้า ถ้าพญามารบ่มาดลจิตพระอานนท์ หื้อพระอานนท์ลืมคิง ลืมทูลขอพุทธเจ้าอยู่นี่นะ พระพุทธเจ้าจะอยู่เถิง 5,000 พระวัสสาเลย ศรัทธาญาติโยม จะมีอายุ 5,000 ปี๋ พระพุทธเจ้า พญามารดลใจ๋พระอานนท์หื้อลืม พระอานนท์ลืมแต๊ลืมว่านะ ลืม แม้แต่พระพุทธเจ้าทูลถามเถิงสามเตื้อ อานนท์ เธอจะขออะหยังจากเฮากา พระอานนท์ก็เก๋าหัวงัดงัด บ่ขอพระเจ้าข้า อานนท์ เธอจะขอหยังจากเฮากา พระอานนท์ก็กึ๊ดตึมออก อย่างใดกึ๊ดตึมออก บ่ขอพระเจ้าข้า สามเตื้อ พอเถิงเตื้อตี้สาม พระพุทธเจ้าว่า อั้นเฮาก็จะปรินิพพานแล้วเน่อ แหมบ่เมินเนี่ย เฮาจะปรินิพพานในวันวิสาขบูชา พระอานนท์ตื่น เกิดฮู้คิงมา ฟั่งขอ พุทธเจ้าบอกว่า เออ บ่ได้ละอานนท์ เฮาถามเธอเถิงสองสามครั้งสามหนว่า เธอจะขอหยังจากเฮา เธอยังว่าบ่ขอ แล้วเหตุบ่าเดี่ยวเนี่ยมาขอ บ่ได้ความละ เฮาปลงสังขารแล้ว เฮาจะปรินิพพานแล้ว พระอานนท์ไห้ ศรัทธาญาติโยม ไห้ เอาหัวปุ๊บกับประตู๋ เอาหัวปุ๊บกับประตู๋ ปัง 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 สมองนี่ยังได้ล้ำเหลือ มันมืดตื้อไปหมด เพราะว่าถูกพญามาร พญามารก็คือพญาวสวัสดีมาร พญาวสวัสดีมารเนี่ย ขวาง ดลใจ๋หื้อพระอานนท์ลืม บ่ฮู้คิง บ่ฮู้คิง พระอานนท์ก็เลย เอ๋ย เจ้าเฮ้ย ไห้ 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 แต่ก็สายเกินไปเนาะ สายเกินไป ถ้าพระอานนท์ขอ ทูลขอต๋อนนั้นน่ะ พระพุทธเจ้าเฮาจะยังคงอยู่กับเฮาอยู่ แล้วจะคงมีอายุเถิง 5,000 บ่าเดี่ยวเปิ้นก็เลยเหลือศาสนาไว้ ตั้งศาสนาไว้ 5,000 พระวรรษา ต่อจากนั้นก็จะว่างไปแถมหลายกัปหลายกัณฑ์ เจ้นจะมีพระศรีอริยเมตไตรย พระพุทธเจ้าองค์ใหม่อุบัติขึ้นแถม ในภัทรกัปนี้ โอ้ ถ้าพระพุทธเจ้าอยู่เถิงบ่าเดี่ยวนี้ 5,000 นี่หมู่เฮาก็สำเร็จหมดอะกั๋นเนาะ เออ สำเร็จอรหันต์ สำเร็จโสดา สกิทาคา นาคา อรหันต์หมดอะกา เนาะ ถ้าพระพุทธเจ้ายังทรงพระชนม์ชีพอยู่บ่าเดี่ยวนี้นะ แต่ว่าพญามารก็เข้าดลจิตดลใจ๋พระอานนท์ พระอานนท์ก็ลืม ลืมแต๊ ลืมว่ากึ๊ดใจ๋ตึงบ่ออก โอ้ย อินดูพระอานนท์เนาะ ไห้ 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 ศรัทธาญาติโยม เออ เออ ไห้แล้วด่าตั๋วเก่าตวย กูอย่ามาอย่างอี้ กูอย่ามาอย่างอี้ อันเนี้ย ก็คือพระอานนท์เนี่ยก็เลยได้สังคายนาธรรม ได้เอาธรรมต่างๆ ตี้พระพุทธเจ้าไปเตสน์ตี้ไหนก็จ้าง ต้องเอามาเตสน์หื้อพระอานนท์ พระอานนท์จะเก็บใส่ข้อมูลไว้ในสมอง พระอานนท์จะจ๋ำได้ จ๋ำได้ จ๋ำได้ เก็บ เก็บ เก็บไว้อย่างเดียว จ๋ำได้อย่างเดียว เฮานี่ยังบ่ได้เกิ่ง อย่างตี้อาตมาว่าตะเกียเนาะ เกิ่งก็บ่ได้ แก่งก็บ่ได้ กิ่งก็บ่ได้ ก้านก็บ่ได้ ใบก็บ่ได้ ของพระอานนท์ จาติหน้าฉันใดขอหื้อได้เกิ่งพระอานนท์ก็ปอแล้วเนาะ สมองหื้อสมองแจ่มใส หื้อสมองดีกว่าพระอานนท์หน่อย ก็บ่ใจ้เน่อ ขอหื้อสมองดี เกิ่งของพระอานนท์ก็ปอละ นี่ก็อาตมาก็มาเล่าหื้อศรัทธาญาติโยมฟังในรายก๋านเสียงธรรมแสงอรุณ แจ้งละแหะ ศรัทธาญาติโยมว่า แจ้งละเน่อ แจ้งแล้ว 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 ศรัทธาญาติโยม ใผตี้บ่ลุกก็ตื่นได้ละเน่อ ลุกเน่อ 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 ลุกมานึ่งข้าวหุงป๋า ลุกมาเยียะกิ๋นเยียะว่าเน่อ ใผตี้ยังบ่ตื่นเตื้อตื่นได้แล้ว ลุกได้แล้วเน่อ แจ้งแล้ว นกปอหากิ๋นละหั้น นกปอฮ้องกั๋นจ๊อกๆ แจ๊กๆ ละหั้น แสดงว่ามันแจ้งแล้ว เออเนาะ ในขณะนี้ศรัทธาญาติโยมก็ก่ำลังฮับฟังรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพสามเณรรัก ปัญโญนันท์ วันนี้มาราธอนเน่อ มาราธอน วันนี้อยู่กั๋นยาวเหยียดเฉียดเมืองใต้ ศรัทธาญาติโยม ยาวเหยียดเฉียดเมืองใต้ จุ๊ มึง อาตมาบ่นำจัดมาราธอนอี้ไปแต๊ไปว่าซะเตื้อ ดีวันนี้ว่าอาตมาบ่ได้ไปบิณฑบาต วันนี้นะ วันนี้พักก๋านบิณฑบาตกำ เพราะว่าเณรน้อยเปิ้นมีกิจกรรมตี้โฮงเฮียน จะต้องไปเจ๊า อันนี้ เณรน้อยเปิ้นมีกิจกรรมตี้จะต้องไปเจ๊า อาตมาภาพก็เลยบ่ได้ออกบิณฑบาต เพราะวันนี้อาตมาก็ได้อยู่ยาวเหยียดเฉียดเมืองใต้อย่างว่านะกั๋นเนาะ เออ เมื่อบ่ได้งานนึ่งก็ได้งานนึ่งนะ ศรัทธาญาติโยม มันตึงมีงานหื้อทำจ๋นได้ เออ เปิงมืดไข่มุกว่าเนาะ มืดไข่มุกว่าใด มืดไข่มุกว่า คนจนมีสิทธิ์ไหมครับ มีงานให้มืดไข่มุกทำไหมครับ มีก่ะ ลุงมืดไข่มุกมาจ้วยกั๋นอู้เพ่ เนาะ เตื้อลุงมืดเปิ้นจะอยู่ตางกรุงเทพฯ ฟังตางเฟซบุ๊ก ผ่อตางเฟซบุ๊ก ผ่อตางอินเทอร์เน็ตก็หมู่ว่า มีงานให้ทำไหมครับ มีก่ะ โทรมาได้เน่อ มาอู้กั๋นได้เน่อ ลุงมืดเน่อ คนดีเฮาทุกท่านเหย ตะกี้อาตมาว่าเรื่องเข้าพรรษา ก็เลยว่า เออ อู้กั๋นไป บ่าเดี่ยวนี้ก๋านถวายเตียนก็จะเริ่มแล้วกั๋นเนาะ หลังจากเดือนเก้าดับไปนี่ก็จะมีก๋านถวายเตียนแล้วเนาะ ถวายเตียนต๋ามวัดต๋ามวาต่างๆ บางตี้ก็จะถวายหลอดไฟ บางตี้ก็จะถวายเตียน ก็จะเริ่มมีกั๋นละ ถวายเตียนวัดวาอารามต่างๆ ก็จะถวายกั๋นละ ตานเตียน เออ เอาตานมาเตียน เออ บ่ใจ้ เอาเตียนมาตาน เออ เอาตานมาเตียนวะ เอาเตียนมาตาน วัดวาอารามต่างๆ บ่ว่าวัดใก้วัดไก๋ วัดตี้ทุรกันดาร วัดตี้เจริญรุ่งเรืองก็ถวายเตียนกั๋นได้ ศรัทธาญาติโยมก็ไปถวายเตียนจ๋ำนำพรรษากั๋นได้ บ่ว่าวัดนั้นจะใก้จะไก๋ จะทุรกันดารเปียงไหน พระสงฆ์องค์เจ้าจะมีกี่รูปกี่องค์ ก็สามารถถวายเตียนกั๋นได้ มีหั้นปี๋นึ่ง อาตมาจ๋ำจื้อวัดบ่ได้นะ วัดอะหยังก่อตี้อาตมาเกยไปครั้งนึ่งนะ วัดแม่แจ่ม สุบลอง เออ วัดสุบลอง 10 กว่าปี๋อาตมาไป โอ้เฮ้ย ระฆังก็บ่มีนะ ไปถวายเตียน ระฆังก็บ่มี อาตมาเขาก็เลยไปกับศรัทธาญาติโยม ก็เลยฮอมกั๋นซื้อระฆังถวายเปิ้น เปิ้นใจ๊ก๋องอะ ก๋องอุ่ย ก๋องโย่งนะ ก๋องโย่งอะ ก๋องโย่ง เวลาจะมีก๋านมีงานอย่างเปิ้นก็จะตี๋ก๋องโย่งนั่นนะ ตี๋ก๋องโย่ง ก๋องโย่งนี่มันถัดจากก๋องอุ่ยเนาะ ก๋องอุ่ยเนี่ยมันเสียงใหญ่เนาะ อุ่ยอะ ก๋องโย่งนะเสียงมันโมง โมง โมงอะนะ ก๋องโย่ง ลองถัดจากก๋องอุ่ยเขานะ เปิ้นใจ๊ก๋อง อาตมาก็ฮอมกั๋น ฮอมกั๋นซื้อระฆังถวายวัดเปิ้น สมัยนั้นหนตางเข้าวัดก็บ่มี ข้ามขัว ตางข้ามขัว ข้ามสะพานไป เตียวข้ามสะพานกั๋น สมัย 10 กว่าปี๋แล้วนะ ประมาณปี๋ 51 กับ 52 นะ จ๋ำบ่ได้ละ ตี้อาตมาเขาไป ป้อหมอบุญมีเขาไป อาตมาก็ไปนำโดยป้อหมอบุญมีนะ ไปถวายเตียนวัดสุบลอง เมื่อลูนเนี่ยอาตมาได้มีโอกาสไปแถมรอบนึ่ง เปิ้นบ่มีตุ๊เจ้า เปิ้นบ่มีตุ๊เจ้า แต่บ่าเดี่ยวนี้ก็คงจะมีละกะหา อาตมาไปย้อนไปแหมลืบนึ่ง เมื่อประมาณ 7-8 ปี๋ตี้ผ่านมานะ เปิ้นบ่มีตุ๊เจ้า อาตมาไปวัดหลงลึง เออ ก็บ่าเดี่ยวนี้บ่ฮู้ว่าจะมีตุ๊เจ้าอยู่กับวัดสุบลองแม่แจ่มเนาะ เพราะแต่ก่อนเนี่ยอาตมาไป เปิ้นไปไหนเฮาไป เฮาก๋ำลังแข้งก๋ำลังขาเฮาดีหน่อยเต๊อะ บ่าเดี่ยวนี้มันก๋ำลังแข้งก๋ำลังขามันมี มันบ่แข็งแรงเหมือนแต่ก่อน ศรัทธาญาติโยมเหย ไปเจอตี้ยากตี้หยังก็ไปบ่ใค่ไหวละ ปวดหัวเข่า เออ ปวดหัวเข่าแง็บ แง็บ แง็บ บ่าเดี่ยวนี้นั่งปิ้นสามลายนะ ศรัทธาญาติโยมเจื้อก่อ นั่งอู้ศรัทธาญาติโยมนี่นะ ปิ้นสามลายสามตลบ หม้อแม่ก็แล้ว คดตะหวายก็แล้ว มันบ่เล่นตังหัวเข่าก็เก๊าขา บ่เก๊าขาก็กะลอกน่อง ปิ้นสามตลบนะ นั่งบ่าเดี่ยวนี้นะ โด เออ ศรัทธาญาติโยมว่า เนี่ยครูบาอาจ๋ารย์เสียสละนะ ครูบาอาจ๋ารย์ทุกรูปทุกองค์เสียสละ ศรัทธาญาติโยมบ่ว่าจะเป๋นฝ่ายไหน นักจัดรายก๋านทุกรูปทุกองค์ก็เสียสละ ศรัทธาญาติโยมหลับอยู่ ลุกมา เถิงเวลาก็ต้องลุกมา มาอู้มาจ๋า บ่มีสาระก็ต้องจ๋ำเป๋นต้องเซาะหาหื้อมันมี บ่มีก็จ๋ำเป๋นเซาะหาตี้มันมี เปื้อประคับประคองเวลา บ่หื้อเวลามันสูญหายไป ต้องเซาะหาเอาจ๋นได้ เอาจ๋นได้ ต้องเซาะหาเวลาจ๋นได้ ต้องเซาะหาสาระต่างๆ เอาจ๋นปะ เ เอามาเล่าค้นคว้ามา เอามาอู้มาจ๋าศรัทธาญาติโยม ครูบาอาจ๋ารย์ทุกรูป บ่ใจ้เฉพาะอาตมานะ ครูบาอาจ๋ารย์ทุกรูปทุกองค์อะ บ่ว่าสถานีไหนอะ นักจัดรายก๋านทุกสถานีอะ เปิ้นก็หาข้อมูลต่างๆ เนี่ย ตาง 96 ก็กำเดียวก็ป้อครูวัลลภ นามวงศ์พรหมจะออกแล้วกะ ป้อครูวัลลภ นามวงศ์พรหม จะออกรายก๋านตี้ 96 ประมาณ 6 โมง กำเดียวเนี่ย กำเดียวเนี่ย ศรัทธาญาติโยม ใผตี้เกยได้ยินป้อวัลลภ นามวงศ์พรหมสมัยก่อน ป้อครูวัลลภ เปิ้นอ่านข่าวรอบฟ้าล้านนา วพท 2 แต่ต๋อนนี้เปิ้นมาอยู่ตี้คลื่น 96 เปิ้นเป๋นรายก๋านธรรมะนะ ป้อครูวัลลภ โอ้ อายุเปิ้นนักแล้วนะ เปิ้นกู้กับป้อสว่าง สิงหไกรราชเนาะ สมัยก่อน ป้อสว่าง สิงหไกรราช ตี้อยู่ วพท 2 ข่าวด่วนจี๋บ่าย 4 โมงนะ สมัยก่อนเนาะ เปิ้นตึง เปิ้นอู้เป๋นเอกลักษณ์ของเปิ้นนะ ป้อสว่าง ใผอยากได้ยาหยังก็ต๋าม ไปตี้ฮ้านวัฒนาพรโอสถ หน้ากาดต้นลำไยเนี่ย มียาสปะไว้บริก๋านต้าน จะเอายาหยังมีหั้นหมดเนี่ย ป้อสว่างจะเป๋นเสียงเอกลักษณ์ของเปิ้น จะไทยก็บ่ใจ้ เมืองก็บ่ใจ้ ป้อสว่างจะมีเอกลักษณ์ของเปิ้น แต่เปิ้นเสียชีวิตไปเนาะ เปิ้นอยู่แม่ย่อยสันทรายเหมือนกั๋นเนาะ ป้อสว่าง ป้อสว่าง สิงหไกรราช อาตมาก็แต่ก่อนก็ฟังข่าวเปิ้นนั่นนะ ก็ฟังข่าวต่อไป ข่าวนั้นข่าวนี้ ม่วนข่าวตั้งแต่สมัยข่าวเตี้ยงวันมา ข่าวรอบฟ้าล้านนา ข่าวด่วนจี๋ ป้อสว่าง แล้วก็ป้อวัลลภ นามวงศ์พรหมนี่ จะกะลากั๋นจัดรายก๋านข่าว ประเดี๋ยวนี้ป้อวัลลภ ป้อครูวัลลภเปิ้นก็อยู่ตางธรรมะ อยู่ตางตุ๊เจ้า มาอยู่คลื่น 96 เหีย เนาะ ป้อครูวัลลภ อาตมาก็ยังบ่มีโอกาสตี้จะได้ปะเปิ้นแต๊ๆ ว่าๆ เตื้อ แต่ได้ยินเสียงเปิ้น ฟังเสียงเปิ้นเนี่ย ก็คือได้ฟัง เมื่อมีโอกาสเวลาก็ได้ฟังป้อครูอยู่เนาะ ป้อครูเนาะ กึ๊ดเติงหาเน่อ เกิดป้อครูเปิ้นก่ำลังจะเข้าห้องส่ง เปิ้นได้ฟังตาง 104 ก็อนุโมทนาป้อครูเน่อ เดี๋ยวป้อครูเปิ้นจะออกตี้ 96 ใผจะไปฟังเสียงป้อครูก็ได้ หมุนตี้อาตมาก็ลองไปฟังป้อครู โอ้ เสียงป้อครูยังใสแจ๋วนะ เหมือนเดิม เสียงป้อครูยังบ่ เหมือนกับเปิ้นบ่เฒ่าอะ เหมือนกับเปิ้นอายุเปิ้นยังบ่นักเตื้ออะ แต่ความจริงสมัยอาตมาเป๋นละอ่อนละ ป้อครูวัลลภ ป้อสว่าง สิงหไกรราช ป้อหนานโฮะ นี่ ณรงค์ นิยมไทยนี่ สมัยก่อนก็จะมีกู้กะลากั๋นเนี่ย สามสี่ต้านนี่นะ วพท 2 สมัยก่อนเนาะ ตี้ทหารอากาศ 013 บ่ฮู้ว่าป้อยงยุทธ น้อยเจริญ เปิ้นยังมีชีวิตอยู่ก่อเนาะ ป้อยงยุทธ น้อยเจริญ รายก๋านข่าวและเพลง รายก๋านข่าวสังคมชนบทเนี่ย ป้อยงยุทธ น้อยเจริญ บ่ฮู้ว่าเปิ้นมีอยู่ก่อเนาะ แต่ก่อนอาตมาก็ฟังเปิ้นนะ ป้อยงยุทธนี่ อาตมาก็ฟังรายก๋านเปิ้น แต่ก่อนนี่มันเป๋นคลื่น AM เนาะ คลื่น AM ก็ฟังกั๋นได้ สมัยก่อนอาตมาฟังแถว ททท. กรุงเทพฯ อะ สถานีวิทยุ ททท. เสียงมันกะเดี่ยวก็มา กะเดี่ยวก็หาย กะเดี่ยวก็แวบมา กะเดี่ยวก็หายนะ รายก๋านสนทนาภาษามวย ครูเฒ่า ชนะทรัพย์เกี้ยว แต่บ่ฮู้ว่าครูเฒ่ายังจะมีอยู่ก่อ ครูเฒ่า ชนะทรัพย์เกี้ยวเนาะ แต่ว่าป้อสมิงขาวกับป้ออะหยังก่อ สมมาตร หงสกุลนี่ยังได้ยินอยู่ ในถ้ามีมวยมีหยังป้อสมมาตร ป้อสมิงขาวก็ยังจะจัด ยังได้ยินเสียงจัดอยู่ แต่ป้อครูเฒ่า ชนะทรัพย์เกี้ยวนี่เป๋นหัวหน้า ถือว่าเป๋นหัวหน้าเอกของเขาทรายแกาแล็กซี่ทีเดียวเนาะ ป้อสนับสนุนกั๋นยัง แต่ว่าเปิ้นจะมีชีวิตอยู่ก่อ ครูเฒ่าเนาะ ททท. กรุงเทพฯ สมัยก่อนอาตมาฟังนะ ฟังรายก๋านสนทนาภาษามวยเปิ้น อาตมานี่มันก็ สมัยก่อนมันก็ไปอะ วิทยุเครื่องเดียวหมุนไปพับโลกอะ เปิ้นก็ไปละครพ่อง ป้อวิเชียร นิริกานนท์ ป้ออาทร พาธีพัฒนา คณะเกตทิพย์ สยาม 81 เนี่ย แล้วก็ป้อประดิษฐ์ กัญจาลึก เนี่ย ป้อประดิษฐ์ กัญจาลึกนี่เสียชีวิตไปละ กันตนา ป้อวิเชียร นิริกานนท์นี่ก็เสียชีวิตไปละ โตนักนะ ป้ออำรุง เกาไสยนันท์ อันนี้ญิงตั๋วเก่า ญิงตั๋วเก่า ป้ออำรุง เกาไสยนันท์ ญิงตั๋วเก่า เพราะว่าขอตางกับลูกบ่ได้ ผิดกั๋น ญิงลูกแล้วก็ญิงตั๋วเก่า นี่ก็ โอ้ นักนะแต๊ สมัยก่อน นักนะ วิทยุ FM AM นี่ สมัยก่อน FM บ่ค่อยนัก AM นี่นัก ฟ้าแมบกำนี่ระวังเน่อ มันตึงอยู่ไหนได้ยินหมดอะ เผ่าเผ่ว เผ่าเผ่ว เออ วิทยุ AM เนาะ มัน แต่วิทยุ FM นี่บ่มี บ่มีเสียงฟ้าแมบเข้า แต่วิทยุ AM น่าจะมีเสียงฟ้าแมบเข้า ม่วนนะเนาะ แต่ละสถานีก็ม่วนนะ ม่วนแต๊ 2 นาที ม่วนแต๊ๆ ละ อาตมาจะเปิดสายช่วงสุดท้าย ท้ายสุดไปเน่อ ช่วง 6 โมงป๋ายไปเน่อ ศรัทธาญาติโยม ถ้าเปิดบ่าเดี่ยวนี้สาย เวลาไหนก็เป๋นเปิด ศรัทธาญาติโยมก็อย่าว่าอำละ โอ้ อู้น้อยก็เปิดสาย อู้น้อยก็เปิดสาย วันตี้ 7 เน่อ ศรัทธาญาติโยมก็จะไปลืมนะ ไปฮ่วมกิ๋นฮ่วมตานกั๋นตี้วัดพระธาตุม่อนจอมผ่อ วัดของหลวงปู่ดอย หลวงปู่พระครูปฏิภาณธรรมทินเนาะ อันนี้ถือว่าเป๋นหลวงปู่ตี้ฮักลูกฮักหลาน ตี้เปิ้นว่าเอ็นดูหลานบ่าวตั๋วน้อยๆ เปิ้น ตี้นั่งอู้เนี่ย เปิ้นว่าเอ็นดูมัน เออ เวลาเปิ้นมา อาตมาก็จ้างขอนิมนต์เปิ้นมาเป๋นเก๊าเป๋นประธานยามตี้สืบจะต๋าเมื่อคืน หลวงปู่เปิ้นก็ โอ้ มีธรรมะเมตต๋า มาเป๋นเก๊าเป๋นประธานเฮ้อ เปิ้นว่าเอ็นดูหลานน้อยหลวงปู่ อี่หลอ เอ็นดูหลานน้อยหลวงปู่ เอ็นดูมัน มันอู้คนเดียวมันง่อม อี่หลอ ขอขอบคุณหลวงปู่นักๆ นะครับ ตี้เอื้อเฟื้อเวลาหื้อกับลูกเณรต๋าดำๆ ขมอมนี่นะ ตั๋วน้อยๆ ลูกเณรตั๋วน้อยๆ อันถ่อยไร้ผญาปัญญานี่นะ เนาะหลวงปู่เนาะ คืนนี้เปิ้นก็จะออกรายก๋านกับหลวงปู่เนาะ คืนนี้เปิ้นก็จะออกรายก๋านนะหลวงปู่ ในค่ำคืนนี้ หลวงปู่ดอยเปิ้นก็จะออกรายก๋านของเปิ้นเมื่อคืนบื้น ศรัทธาญาติโยมก็ถ้าฟังเน่อ รับรายละเอียดต่างๆ เปิ้นก็จะแจ้งกับศรัทธาญาติโยมว่า เปิ้นจะถวาย เปิ้นจะหล่อเตียนอย่างใด วิธีก๋านอย่างใด เมื่อคืนบื้นเน่อ วันจันทร์เป๋นรายก๋านของหลวงปู่โดยตรงเนาะ เมื่อเจ๊านี่เปิ้นว่ายกหื้อหลานน้อยอะก่อน ปู่ก้อยเมื่อคืนบื้น อี่หลอ เปิ้นว่าอั้นนะ ไอ้ละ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  สาธุชนคนดีเฮาทุกท่านนะฮะ ปอจะ 6 โมงแล้วนะ ศรัทธาญาติโยมว่า จะ 6 โมงแล้วเนี่ย ศรัทธาญาติโยมเหย ใผตี้ยังบ่ลุกลุกเน่อ เฮียนท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เฮียนท่านบิ๊กบอสเนี่ยกำเนาะ ใผตี้บ่ลุกเดี๋ยวลุกเน่อ ลุกได้แล้ว อาตมาบ่จ้างนะ ศรัทธาญาติโยม ถ้าอยากแบบฮ้องลุกของตุ๊ลุงทอง เปิ้นก็มีก๋านฮ้องลุก ใก้แจ้ง ลุกเน่อ ลุกเน่อ ลุก แล้วก็อันของอันท่านบิ๊กบอสเฮา เปิ้นก็มีอะ ใผตี้ยังบ่ลุกเตื้อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกป๋ายกิ๋นผักตังเก๊า เนี่ย มันเป๋นเอกลักษณ์ของเปิ้น เอกลักษณ์ของเปิ้นโดยตรง อาตมานี่มันบ่จ้าง ศรัทธาญาติโยม อาตมานี่บ่จ้าง อันใดอาตมาก็บ่จ้างเนาะ ลองแป๋งเสียงป้าหมอ ฮะ ลองแป๋งเสียงป้าหมอมีอะ ไป ป้อหมอเสียงหล่อมาแล้วเนาะ ป้ออุ๊ยแม่อุ๊ย หนุ่มเหลือน้อยสาวเหลือน้อยตังหลาย เสียงป้อหมอเสียงหล่อเนาะ เอาบ่ อาตมาพักช่วงนึ่งเน่อ อาตมาพักกำนี้จะขอไปล้างหน้าล้างต๋าเหียกำก่อน แล้วช่วงหลังค่อยมาปะกั๋นช่วง 6 โมงแหมช่วงนึ่งเน่อ อาตมาจะไปฟั่งหมุนคลื่นหนีไปไหนเต๊อะเน่อ กำเดียวมาปะกั๋นแหมรอบนึ่งเนาะ เจริญปอน